ละ ญาติโยม ต่อไปเหลือแหม 10 นาที แหม 10 นาทีนี่จะลองฟังเนาะ อย่างน้อยก็ได้สักเกิ่งนึ่งก็ 18 19 สถานีนี่ ขอเป๋นสถานีละคนกั๋นแล้วกั๋น เวลาญาติโยมจะโทรมา เฮาก็ เวลาหากได้ยินคนอื่นเปิ้นฟังคลื่นเดียวกั๋น เปิ้นโทรมาแล้ว เฮาจะโทรเป๋นคนตี้สอง เฮาก็บ่โทรละอี้เนาะ ขอความร่วมมือ แต่ถ้าใผบ่ได้โทรเตื้อก็โทรมาบอกเน่อ ฟังคลื่นไหนตังใด เวียงป่าเป้ากา เมืองพานกา พะเยากา เจียงแสน เจียงฮาย เมืองฝาง แม่อาย ฟังจากคลื่นไหน ละปูนกา เมืองลี้กา แม่แจ่มกา อี้นะ ก็ว่าเป๋นตังลำปาง ตังเมืองน่าน ตังเมืองแป้อี้เนาะ 0998366322 เอ้า รายงานตั๋ว ไหว้สาเจ้า ฟังจากแจ้งหัวเวียง ฟังชัดเจนดี เมืองฝางพระบาทอุดมเนาะ อนุโมทนา เอ้า สายต่อไป สถานีตี้สอง พระบาทอุดมโทรมาแล้ว เจริญปอน เจ้า ไปยังโวยเลย ตี้แม่บัวจันทร์ บ้านหลวง ตำบลนาควร อำเภอแม่ทา ฟังคลื่นบุญญาวาสเจ้า มาแต๊แล้ว บุญญาวาสเนาะ โมทนา สายต่อไป ไปยังโวยเน่อ บุญญาวาสมาแล้ว เมืองฝางมาแล้ว ต่อไป เจริญปอน จากตี้ไหน คลื่นหยัง รายงานตวย รวดเลย อยู่ห้างต่ำนี่เจ้า ห้างต่ำนะ ฟังสถานีไหน ได้หมอกอะเจ้า เอา สาธุ จะไปหื้อได้ถาม รายงานรวดเลย เจริญปอน เจริญปอน เจ้า กราบนมัสการเจ้าหลวงป้อ โทรมาจากอำเภอเวียงสา จังหวัดน่านนะเจ้า เป็น 104.50 เจ้า 104 นี่ภูเพียงเมืองน่านเนาะ เจ้า ชัดเจนดี อีก เจ้า กะ เอา เมืองน่านมาแล้ว เจียงฮายมาแล้ว เมืองฝางมาแล้ว เจริญปอน กราบไหว้สาเจ้าท่านพระครู ฟังจากบ้านต้าเรดิโอนะเจ้า อ้าว ชัดเจนดีเจ้า บ้านต้าเรดิโอ ชัยปราการเนาะ อ้าว สาธุ อี้เข้าท่าดี เจริญปอน สาเจ้าท่านพระครู โทรจากไหน เจซ้อนเน่อ เจซ้อนเจ้า อ้าว ฟังคลื่นไหน ฟัง 106.0 เจ้า อ้าว โมทนา 106.0 0998366322 เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว แม่สายพิณ แม่สายพิณ กัณยา ฟังคลื่น 106.0 เจ้า จากเราฟังชัดดีเจ้า 106 เอ้า โมทนา 106 เสียสิทธิ์ไปแล้วเน่อ ปอแล้ว 106 ปอแล้ว เมืองพาน สายอื่นต่อ เจริญปอน สวัสดีเจ้าท่านพระครู โทรจากไหน มาจากบ้านบวก เมืองลี้ อนุโมทนา เมืองลี้เรียบร้อยแล้วเน่อ เมืองลี้มาแล้ว เอาสถานีละคน สถานีละคน เดี๋ยวนี้ค้างเมืองพานกับคนฮักพะเยา สตาร์เรดิโอ บ้านแป้นเรดิโอ เนาะ แล้วก็แม่วางเรดิโอ เมืองลี้ก็มาแล้วนี่ แม่แจ่มก็ยังบ่มาเตื้อ ตังปู๊นเนาะ เมืองแป้ปู๊นเนาะ การะเกดก็ดี เจียงแสนก็ดี 0998366322 เจริญปอน ครับ โทรจากไหน เจซ้อนนะครับ โอ้ เจซ้อน ฟังคลื่น ครับ ฟังสถานีไหน ฟังสถานีไหน สวัสดี จบข่าว สายใหม่ เจริญปอน ไปเมาฟังวิทยุ หรี่วิทยุก่อน หรี่วิทยุก่อนเน่อ จบข่าวหำอะ เอาสายใหม่มา เจริญปอน ไปเมาฟังวิทยุอะ ฟังสถานีไหน สถานีบ้านแป้นค่ะ บ้านแป้น เรียบร้อยไป สาธุ บ้านแป้นเรดิโอ เอ้ยกะ ฟังคลื่นไหนก็โทรมาบอกหื้อกำ เจริญปอน โทรจากไหน ฟังคลื่นใด บ้านเรือนเจ้า บ้านแป้นเรดิโอ เจ้า อ้าว โมทนา อ้าว บ้านแป้นนี่ ได้สองแล้วเนาะ บ้านแป้นนี่ปอละ แม่วางเนาะ เจริญปอน อ้าว รายงานตั๋ว อยู่ตี้ไหน ฟังคลื่นใด สองคำถาม อยู่ตี้ไหน ฟังคลื่นใด ดักปิ้ง บุญญาวาสนี่ โอ้ บุญญาวาส อยู่ตี้ไหนอะ คนโทรเนี่ย อยู่บ้านหยัง แม่ไปเมาฟังวิทยุ มันงงอะ ต้องฟังโทรศัพท์เพ่นนะ บ่เข้าใจ๋ อ้าว ตัดไป สายใหม่มาแตน เจริญปอน ค่ะ ว่าแต่เจ้า ถ้าผู้ให้อุอินเนี่ย ไม่ต่างเสมอฟัง ฟังแม่วางเรดิโอ อ้าว สวัสดี สาธุ เอา แม่วางมาแล้ว สายต่อไป เจริญปอน เวลาโทรต้องปิดวิทยุก่อน โทรจากไหน คนฮักพะเยานะเจ้า โอ้ มาแล้ว คนฮักพะเยา แม่แสงทองกะ แม่แสงทองนะ เนาะ แม่แสงทองอยู่บ้านปางกะ เจ้า อยู่บ้านปาง เออ บ้านปาง โจคดี เออ อี้กา บอกกั๋นอี้กา เจริญปอน เมืองพานมาเตื้อนี่ เจริญปอน หรี่วิทยุเหียก่อนเน่อ ปิดวิทยุก่อนแม่ แล้วก็ฟังโทรศัพท์นี่ อยู่ตี้ไหน ฟังคลื่นใด สองคำถาม เออ เมาจ๋านี่ เอาสายใหม่ เปิ้นโทรมาใหม่ เปิ้นตื่นเต้น เจริญปอน สายใหม่มาเลย อยู่ตี้ไหน ฟังคลื่นใด อยู่ตี้ไหน ฟังคลื่นใด อยู่บ้านปกคำเจ้า เอาว่าเสี้ยงๆ ก่ะ บ้านหยัง ตำบล อำเภอตวยก่ะ อยู่บ้านม่วงคำ ตำบลม่วงคำ อำเภอพาน จังหวัดเชียงใหม่ เออ อำเภอพาน 99 99.25 เจ้า เออ อย่างเอี้ย อย่างเอี้ย เอาอย่างเอี้ยเน่อ เจ้า เจริญปอน อย่ามาแห้มเหียก่อนเนาะ เจริญปอน เจริญปอน กราบไหว้สา ท่านพระครู แม่ฟังเมืองพานเรดิโอเน่อ เอ้า สาธุ อำเภอแม่ใจ พะเยาปู๊นนะ เจ้า แม่ฟังเมืองพาน ฟังเมืองพานเนาะ เจ้า ขอบพระเจ้า เจ้า เออ อี้กา เอาละเนาะ อนุโลมหื้อสถานีสองคนก็ได้ เดี๋ยวนี้จะครบแล้วนะ ครั้งสตาร์เรดิโอนี่ สันโก๊ง แม่สาย เมืองแป้กับเจียงแสน เจริญปอน เจริญปอน ติดแล้ว ติดแล้วเน่อ เมืองแป้ครับ โอ้ อี้กา กาลเกตกะ กาลเกตเรดิโอนะ ครับ ครับ อ๋อ ชัดแจ๋วดีเนาะ ครับ อยู่บ้านไหน บ้านไหน อยู่แป้ครับ โอ้ เมืองแป้ อยู่บ้านหยังอะ ตำบล อำเภอหยัง ปอ อยู่ดอนมูลสูงเม่นครับ โอ้ สูงเม่นปู๊นน่ะ ครับ ฟังกั๋นมาเมินละก้า ครับ ครับ อ๋อ ขอบคุณเน่อ ขอบคุณ ครับ เออ อย่าเฮาต้อง ฮะ ครับ ครับ สาธุ สาธุ เออ เฮาต้องหื้อเปิ้นโทรอย่างอี้ อ้าว กาลเกตมาแล้ว ต่อไปครั้งเจียงแสน เจียงแสนแม่จันปู๊นน่ะ เจริญปอน แม่แจ่มก็บ่ตันปู๊นนี้ อ้ำ 2 นาทีนะ ไหว้สาเจ้า จากตี้ไหน จากเกาะคา อำเภอเกาะคา จังหวัดลำปาง อ้าว เกาะคา ฟังสถานีไหนฮะ 101.25 101 เจ้า โหลหนึ่ง โหลหนึ่งนี่เนาะ 101 สตาร์เรดิโอเนาะ เจ้า อนุโมทนา อันนี้ทีมงานของคุณดารุณีนี่เกือบครบหมดแล้วนะนี่ เออ จะครบทุกสถานีแล้วเนาะ ขอบคุณเน่อ สาธุ อ้าว สายต่อไป เจริญปอน เมืองลี้นะ ก็มาแล้ว เจริญปอน ครับ ไหว้สาครับ อันนี้ปอคาย บ้านป่าบง ตำบลหัวง่อม อำเภอพาน อำเภอพาน ฟังเมืองพานเนาะ จังหวัดเชียงราย พานเรดิโอ อ้าว โมทนาเน่อ ปอคายเน่อ ครับผม สาธุ เอาจบครบ เวลาขอได้พักเต้าอี้ก่อน ป้อแม่ศรัทธาญาติโยม อ้าว สถานีผู้ฟังตี้โทรมาได้แก่ ดอยหมอกเรดิโอ เมืองพานเรดิโอ คนฮักพะเยา เมืองปานเรดิโอ ศรัทธาเรดิโอ บ้านแป้นเรดิโอ เมืองน่าน คณะสงฆ์อำเภอฝาง ห้วยตองสัก แม่วางเรดิโอ สันโก้งเรดิโอ บ้านต้าเรดิโอ เมืองลี้ แล้วก็ตี้วัดบุญญาวาส 106.50 การะเกดเรดิโอ 89.75 อันนี้เมืองแป้ ตี้ค้างนี่เน่อ ค้างนี่บ่ได้มาเตื้อ ก็เดี๋ยวก็โทรหาอาจ๋ารย์วรรณชัยปู้น แต่คนละเบอร์นะ เบอร์โทรศัพท์นี่ รายก๋านต่อไปนี่แถมเบอร์ บ่ใจ้ว่าจะโทรหาอาตมาติ๊กๆ นะ อ๋อ อาจ๋ารย์วรรณชัย เปิ้นก็จะบอกในรายก๋าน ตี้ยังบ่ได้โทรมาก็ได้แก่แม่แจ่มเน่อ แม่แจ่มนี่ถ้าจะกดบ่ตัน แม่แจ่ม แล้วก็มีตี้สัมพันธ์เชียงแสน อำเภอเชียงแสน จังหวัดเจียงฮาย 106.25 แล้วก็ตี้อาร์เรดิโอเน็ตเวิร์ก วิทยาลัยเทคโนโลยี กฟผ. แม่เมาะ ลำปาง ประมาณสี่คลื่น ตี้โยมเปิ้นโทรบ่ตัน ก็บ่เป๋นหยัง ขอบคุณทุกท่านตี้หื้อความร่วมมือติดต๋ามฮับฟังกั๋น แล้วก็โทรศัพท์มาอู้จ๋าแลกเปลี่ยนเฮียนฮู้เนาะ โอ้ ถ้าอย่างอี้ก็ผู้ฟังก็มีก๋ำ ผู้จัดก็มีก๋ำลังใจ๋ ผู้ฟังได้โทรมาอู้จ๋ากั๋นอย่างนี้ เอาละ ญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวลา ต๋อนนี้ไปก็เจิญได้ฟังท่านอาจ๋ารย์วรรณชัย ชยานันโท